సన్షైన్ ప్రాపర్టీస్ ఇన్ఫ్రా డెవలపర్స్ సేఫ్టీ ష్యూరిటీ ప్రామిస్ అనువైన స్థలం అందుబాటు ధరలో సన్షైన్ ఫ్లోరా నందిగాం టౌన్ షాద్ నగర్. గడిచిన 4 రోజుల నుంచి తెలుగు రాష్ట్రాల్లో విస్తారంగా వర్షాలు కురుస్తున్న పరిస్థితి ఉంది. బంగాళాఖాతంలో అల్పపీడనం కూడా కొనసాగుతుంది. దీని ప్రభావం ఎప్పటి వరకు ఉండబోతుంది, రానున్న 5 రోజుల పాటు వాతావరణ పరిస్థితులు ఏ విధంగా ఉండబోతున్నాయో మనకు తెలియజేయడానికి విశాఖ తుఫాను హెచ్చరిక కేంద్రం డైరెక్టర్ సునంద ఉన్నారు. మాట్లాడదాం మేడం. రానున్న 5 రోజుల పాటు వాతావరణ పరిస్థితులు ఏ విధంగా ఉండబోతున్నాయి, అల్పపీడన ప్రభావం ఎప్పటి వరకు ఉండే అవకాశం? ఈ యొక్క అల్పపీడనం అనేది సుస్పష్టమైనటువంటి అల్పపీడనంగా మారింది. అయితే ఇది అల్పపీడనంగా మారింది కానీ ఇది నార్త్ వైపు కొంచెం మూవ్ అయ్యి తర్వాత ఇది ల్యాండ్ మీదకి వస్తుంది, పశ్చిమ దిశగా కదులుతుంది. సో దీని ప్రభావంతో మనకి రానున్న 5 రోజులు కూడాను కోస్తా ఆంధ్ర అంతటా కూడాను తేలిక నుంచి మోస్తరు వర్షాలు కొన్ని ప్రాంతాల్లో ఉండే అవకాశం ఉంది. ఈ కొన్ని ప్రాంతాల్లోనూ నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్లో కొంచెం దీని యొక్క ప్రభావం అనేది ఎక్కువ ఉంటుంది. ఎందుకంటే మన నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్ దగ్గరగానే ఇది ఏర్పడింది కనుక, అంటే కదులుతుంది కనుక, సో దీని ప్రభావం అనేది నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్ మీద కొంచెం ఎక్కువగా ఉండే అవకాశం ఉంది. ఓవరాల్గా చూసుకున్నట్లయితే కొన్ని ప్రాంతాల్లో మన ఆంధ్ర రాష్ట్రం అంతా తీసుకున్నట్లయితే కొన్ని ప్రాంతాల్లో తేలిక నుంచి మోస్తరు వర్షాలు ఉంటూ మనకి వర్షాలు ఉండే అవకాశం అయితే ఉంది. ఈరోజు చూసుకున్నట్లయితే ఇది సుస్పష్టమైనటువంటి అల్పపీడనంగా మారిన క్రమంలో తీరం వెంబడి గాలులు కూడా ఉన్నాయి. గంటకు 40 నుండి 45, అత్యధికంగా 55 ఉంటున్నాయి. ఇది ఈరోజు మాత్రమే ఉంటుంది. తర్వాత రేపటికి అల్పపీడనం అనేది లోపలికి వెళ్ళే అవకాశం ఉంది కనుక ఇంకా రేపటికి ఇక వార్నింగ్స్ ఉండకపోవచ్చు. ఈరోజు అయితే మాత్రం వార్నింగ్స్ ఉన్నాయి. నిన్న మొన్నటి వరకు కురిసినటువంటి వర్షపాతంలో ఎక్కడ అత్యధిక వర్షపాతం నమోదైంది, ఏమైనా ఫైండ్ అవుట్ చేశారు? అంటే మనకి అత్యధికంగా అంటే మన పార్వతీపురము, శ్రీకాకుళము, అలాగే మన్యం ఈ ప్రాంతంలోనే మనకి ఎక్కువగా వర్షపాతం అనేది రికార్డ్ అవుతుంది. ఇంకా రిమైనింగ్ ఏరియాస్లో లైక్ ఈస్ట్ గోదావరి, వెస్ట్ గోదావరిలో కూడా పడుతున్నాయి. కానీ కొంచెం తేలిక నుంచి మోస్తరు వర్షం వరకే మనకి పడుతున్న కనబడుతుంది, పరిస్థితి కనబడుతుంది. సో ఈ విధంగానే మనకి రానున్న 5 రోజులు కూడాను నార్త్ కోస్ట్ ఆంధ్రప్రదేశ్లో కొంచెం ఎక్కువగాను, సౌత్ కోస్టల్ ఆంధ్రప్రదేశ్లో కొంచెం తక్కువగాను ఉంటూ వానలు అయితే కొనసాగే అవకాశం అయితే ఉందండి. తెలంగాణలో చూస్తే ఇప్పటికే ఎడతెరిపి లేని వానలు కురుస్తున్నాయి. అక్కడ ఎప్పటి వరకు వర్షాలు కురిసే అవకాశం ఉంటుంది? పరిస్థితిలో మార్పు ఎప్పుడు వచ్చే అవకాశం? ఈ అల్పపీడనం ఏదైతే ఉందో అది పశ్చిమ దిశగా కదులుతున్న క్రమంలో ఇటు సౌత్ ఛత్తీస్గఢ్లోను, సౌత్ ఒడిస్సా, అలాగే తెలంగాణ, నార్దర్న్ తెలంగాణ రీజియన్లో ఈ ప్రాంతంలో ఎక్కువ వర్షపాతం అనేది ఉండే అవకాశం అయితే ఉంది. ఎందుకంటే త్రూ అవుట్ ద పీరియడ్ 1 వీక్ వరకు కూడా ఇది పశ్చిమ దిశగా కదులుతున్నప్పుడు ఈవెన్ మహారాష్ట్ర వైపుకే కదులుతూ వెళ్తుంది. సో దీని ప్రభావంతో డెఫినెట్గా ఇక్కడ వర్షాలు అనేవి తెలంగాణ రీజియన్లో కానీ సౌత్ ఛత్తీస్గఢ్లో కానీ మనకి ఉండే అవకాశం అయితే ఉందండి. సెప్టెంబర్ నెలలో కురవాల్సినటువంటి సాధారణ వర్షపాతం ఆల్రెడీ రీచ్ అయ్యామా, లేకపోతే రీచ్ అయ్యే అవకాశం ఉంది. ఇంకా సెప్టెంబర్ ఇంకా నడుస్తుంది కదండి. సో డెఫినెట్గా ఈ వీక్ అంతా కూడాను మనకి తేలికపాటి వర్షాలు అయితే ఉండే అవకాశం అయితే ఉందండి. థ్యాంక్ యూ. ఇది మొత్తం మీద అయితే రానున్న 5 రోజుల పాటు విస్తారంగా వర్షాలు కురిసే అవకాశం ఉంటుంది. అల్పపీడన ప్రభావం ఉంది కనుక తీరం వెంబడి గాలుల వేగం కూడా 45 నుంచి 55 కిలోమీటర్ల వేగంతో ఉండే అవకాశం ఉన్న నేపథ్యంలో మత్స్యకారులకు కూడా హెచ్చరికలు జారీ చేయడం జరిగింది. 2 తెలుగు రాష్ట్రాల్లో కూడా ఇదే పరిస్థితి రానున్న 5 రోజుల పాటు కొనసాగబోతుందని విశాఖ తుఫాను హెచ్చరిక కేంద్రం డైరెక్టర్ సునంద స్పష్టం చేస్తున్నారు. వీడియో జర్నలిస్ట్ అజయ్తో కలిసి అనిల్, RTV, విశాఖ నుంచి.